오늘은 무더운 여름 시원한 커피 한 잔과 함께 계곡에 발담글 수 있는 곳을 알려드리겠습니다. 이곳은 경기도 광주시 남만사성면에 위치한 카페인데요. 넓은 주차 공간이 있어 주차 걱정 제로. 가게 안으로 들어가면 탁 트인 홀이 쾌적하게 맞아주는데요. 그리고 창문 너머로 푸르른 무언가가 보이는데 계단을 통해 바로 계곡으로 갈 수 있어서 굿굿. 계곡은 물이 정말 깨끗해서 기분 좋게 놀 수 있어요. 또 수심이 얕아서 아이들과 안전하게 놀 수 있다는 것도 장점. 솔직히 카페는 빵 종류가 적고 커피 맛도 쏘쏘였는데 시원한 계곡을 편안하게 즐길 수 있다는 점에서 추천. 그럼 모두들 안전하고 시원한 여름 보내세요. 안녕.